అగ్రికల్చర్. మా ఛానల్ ఎవరైనా ఫస్ట్ టైం చేస్తున్నట్టయితే లైక్ చేయండి, షేర్ చేయండి, పక్కనే ఉన్న గంట సింబల్ని టంగ్ అని కొట్టండి. అలా నచ్చితే అనే అడ్వైస్ చేసుకోండి. వీడియో గురించి మంచిగా రాయండి, దాంట్లో మీ లగ్నం రాయండి. ఈరోజు అందరికీ దీపావళి శుభాకాంక్షలు. ఈరోజు మేము ఏమేమి టపాకాయలు తెచ్చామో మీకు చూపించుతాం. దానికంటే ముందు కొత్త వాళ్ళు ఎవరైనా మన ఛానల్ని ఫస్ట్ టైం చేస్తున్నట్టయితే లైక్ చేయండి, షేర్ చేయండి, పక్కనే ఉన్న గంట సింబల్ని టంగ్ అని కొట్టండి. సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోతారు. ఓకే, ఇప్పుడు ఏం చేస్తున్నావు? ఇంతకే చాంతాలను చూపిస్తాం. ఫస్ట్ ఏమేమి తెచ్చావు? ఏంది? ఫస్ట్ చాంతాలు మాత్రం కాల్చుకోవడానికి. ఓకే, ఈ పక్కన పెట్టండి. ఈ చిచ్చుబుడ్డలు చూడండి, దీన్ని ఇట్లా పెట్టి ఇట్లా కాల్స్తా. నెక్స్ట్ ఏంటి? షార్ట్స్, క్లియర్ షార్ట్స్. ఈ షార్ట్స్ ఫ్రెండ్స్ వీటిని పేలిస్తే డూమ్ అని అంటాయి. ఓకే, 2 సౌండ్స్ వస్తాయి. ఇట్లాంటి ప్యాకెట్స్ లో తీసాము. ఓకే, షార్ట్స్, క్లియర్ షార్ట్స్. ఓకే, ఇంకోటి తెచ్చుంటే ఇంకా పిలిపిసల్ ఫ్రెండ్స్, రెడ్ కలర్ ఫ్రెండ్స్. ఇప్పుడు పిలిపిసల్ ఫ్రెండ్స్ ఇక్కడ కాయిస్తే ప్యాకెట్ మొత్తం టప్ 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 100 వల్ల పేలిపోతాయి. ససరాలు కాదు, క్రాకర్స్ అయ్యే. క్రాకర్స్ ఉంటాయి కదా, ఇలా తిప్పుకోవడానికి ఏదైనా పెట్టుకోవడానికి అవసరం పడతాయి. పెద్దవి కానీ చాలా ఉన్నాయి ఫ్రెండ్స్. అయ్యే రేట్ ఎక్కువగా ఉన్నాయి, అందుకే మా మమ్మీ 2 మేము 2 తీసుకున్నాం. ఏంటి చెప్పుకోండి. ఏందయ్యా? ఏంటయ్యి? కదా ఇక్కడ ఇక్కడ మళ్ళీ ఇక్కడ ఇక్కడ మళ్ళీ ఇక్కడ ఈ 100 వాళ్ళ చేసి టప్ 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 50 రూపీస్ కి ఆడ 100 వాళ్ళు ఉంది ఫ్రెండ్స్, కానీ ఎక్కువ కాస్ట్ కదా, అందుకే వద్దు. చూడండి ఫ్రెండ్స్, ఈ భూచక్రాలు పెద్దవి ఇంకొన్ని ఉన్నాయి, అవి కూడా చూపిస్తాము. వీటి గురించి చెప్పు. ఈ ఎట్ట కాలుతాయి అనేది? ఈ ఎట్ట కాలుతాయా? ఈడుంది కదా, ఈడ దాన్ని ఇక్కడ పెడితే ఇజో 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 అని తిరుగుతాయి. భూచక్రం అయ్యండి. చెప్పుకోండి. చిచ్చుబుడ్లు అట్లాంటివి పగిలిపోతాయి. ఈ బాల్స్ లా ఉన్నాయనుకోవచ్చు, కానీ ఇవి కూడా చిచ్చుబుడ్లే. ఈ కవర్ తీసి ఇక్కడ పెట్టామనుకో అంటే గోల్డ్ కలర్ లో వస్తాయి. అవును, దానికంటే వేరే కలర్ లో అయ్యండి అయ్యా. పామ్ బిళ్ళలు 2 వేసుకున్నామా? 2 ఎందుకు? దొంగ బొక్కం. ఈ పామ్ బిళ్ళలు కదా, దీన్ని ఒక ప్యాకెట్ తీసి ఒకటి కింద పెట్టి కాల్చామనుకో అవి పైకి పోవు, నల్లంగా పొడిగా సౌండ్ వస్తాయి. చూపిస్తానులే ఎంత కాలుతాయో. కాదు అవేంటి? భూచక్రాలు కాదమ్మా, బటర్ఫ్లైస్. ఇవి బటర్ఫ్లైస్. భూచక్రాలు ఇవి. అంటే అవును, బటర్ఫ్లైస్. అయితే చెప్పు, ఇప్పుడు ఏంది? కాల్చేది చూస్తావా? మనం ఇప్పుడు కాల్చేది ఏంటంటే భూచక్రాలు. సరే పద. లేవు అంతకుముందు ఇచ్చేది. ఇప్పుడు తాటాకు టపాసులు గీటాకు టపాసులు ఏం రావడంలా. ఏం లేదమ్మా. సరే, వీళ్ళకి ఏదన్నా చెప్పు. అయితే కాల్చేది చూపిద్దామా? సరే, అన్ని లోపల పెట్టేసి
నేను దిష్టి తగిలిద్ది అందుకే అన్ని లోపల పెట్టేసి సరే పద ఆ రూమ్లోకి పద అయితే. లెట్స్ గో. మరి అడ్డెట్టుకో పోయి అడబెట్టదు ఇంకా పోయి. బాగా కాల్ని కాలితేనే పెట్టా. చూశారు కదా, ఇప్పుడైతే కనుక 4 అయి ఉంటుంది టైము. ఎర్లీ మార్నింగ్ అనమాట. అయితే సిస్టర్ మీరు కార్తీక మాసం ఎలా చేసుకుంటున్నారు అని అడిగారు కొందరైతే. దానికైతే నేను ఆన్సర్ చేయడానికైతే ఈ క్లిప్ అనేది తీసానమాట. ఎందుకంటే ప్రస్తుతానికైతే బాగానే జరుగుతుంది. కొంచెం చలి ఎక్కువగా ఉంది, దానికి తగ్గట్టు వర్షాలు బీభత్సంగా ఉన్నాయి. అది మామూలే కాబట్టి ఇప్పుడైతే మనం ఆపకూడదులే అని చెప్పి అన్నట్టుగా దీపం అయితే నేను రెడీ చేసుకొని అక్కడ పెట్టుకొని తర్వాత వచ్చి బయట అయితే పెడుతున్నాను అనమాట. ప్రస్తుతానికైతే కొంచెం అట్లా సాగుతూనే ఉంది మన కార్తీక మాసం బాగానే. అలా దీపాలు అలా పెడుతూనే ఉన్నాను. అయితే ఈరోజు అయితే ఇంకా వర్షం ఎక్కువగా ఉందన్నమాట. అయినా కానీ పెట్టేసి వచ్చాను. ఈరోజు అందరికీ కూడా కోటి సోమవార శుభాకాంక్షలు. మీరు అందరూ ఉండగలిగిన వాళ్ళు ఉపవాసాలు ఉండండి, లేకపోతే ఆ పరమశివుని ధ్యానించుకోండి, అంతే సరిపోతుందన్నమాట. ఓకేనా, ఇదన్నమాట. మామూలుగా ఇంకా నేను యాడ్ చేస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ బాయ్ బాయ్.